วิธีแก้ความท้อแท้ อ่อนแอ เหนื่อยใจ ซึ่งเป็นโรคร้ายของนักทำงานก็คือ ต้องคิดว่า เราจะพึ่งตนเอง และจะต้องเป็นที่พึ่งของคนอื่นให้ได้ การที่คนอื่นให้เราพึ่งถือเป็นกำไรของชีวิต เป็นบุญพิเศษที่เกิดขึ้น แต่น้ำหนักทางความคิดที่ต้องทุ่มเทลงไปคือ คิดพึ่งตนเอง และคิดให้คนอื่นพึ่งเราให้ได้ด้วย การคิดปักธงชัยของชีวิตไว้เช่นนี้ จะทำให้เราไม่มีคำว่าเสียใจ เพลียใจ หรือหมดกำลังใจ ด้วยเหตุนี้ สมเด็จพระสัมมาสัมพุทธเจ้าจึงตรัสสอนว่า อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน โกหิ นาโถ ปโร สิยา คนอื่นใครเล่าจะเป็นที่พึ่งแก่เราได้ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการธรรมะเพื่อประชาชน ดำเนินรายการโดยพระครูธีระสุตพจน์ น้ำจากบ่อทิพย์ชโลมกาย ก่อนเดินขึ้นมากราบไหว้ พระธาตุคู่ดอยสุเทพเทวา ตามประเพณี เตียวขึ้นดอยองค์พ่อครูบา หยุดพักวัดท่านสร้างมา เดิมชื่อว่าสกินาคามี ณ กาลบัดนี้ที่วัดผาลาด รื่นรมย์ด้วยบรรยากาศ เจ้าอาวาสนักเทศน์เสียงดี โบราณนานมาก่อนขึ้นไหว้สาพระบรมธาตุ ชำระใจให้สะอาด ของดิบเนื้อสัตว์ไม่ควรนำไป เอาน้ำศักดิ์สิทธิ์จากบ่อน้ำทิพย์ ดื่มล้างร่างกาย บัดนี้บ่อน้ำคงใส ใครมีโรคภัย เชิญได้ดื่มกิน กราบรอยพระบาทองค์ศาสดา จารึกเหนือแผ่นศิลา ครั้งเสด็จมาผาลาดบนหิน เชิญชวนศรัทธาร่วมโมทนาผ้าป่ากฐิน จากสาธุชนทั่วถิ่น พระมหาสง่าเมตตาให้พร โบราณนานมาก่อนขึ้นไหว้สาพระบรมธาตุ ชำระใจให้สะอาด ของดิบเนื้อสัตว์ไม่ควรนำไป เอาน้ำศักดิ์สิทธิ์จากบ่อน้ำทิพย์ ดื่มล้างร่างกาย บัดนี้บ่อน้ำคงใส ใครมีโรคภัย เชิญได้ดื่มกิน กราบรอยพระบาทองค์ศาสดา จารึกเหนือแผ่นศิลา ครั้งเสด็จมาพระราชบนหิน เชิญชวนศรัทธาร่วมโมทนาผ้าป่ากฐิน จากสาธุชนทั่วถิ่น ขอน้อมเมตตาบารมีธรรมของแก้วเจ้าตังสาม คือพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งสูงสุดในจีวิต ขอกราบไหว้สาบารมีธรรมของพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ อันมีพระเดชพระคุณหลวงป้อพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 หลวงป้อพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ขอเจริญปอนญาติโยมต้านสาธุชนพุทธบริษัททุกท่าน ตี้ติดต๋ามฮับฟังรายก๋านธรรมะเพื่อประชาชน ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศ ณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุเครือข่าย คลื่นกัลยาณธรรมของเฮาทุกๆ คลื่น บ่ว่าจะเป๋นตางวัดป่าแดงมหาวิหาร วัดหนองก๋าย อำเภอแม่แตง วัดพระนอนป่าเกลียดถี่ อำเภอสารภี วัดจ๊างก๊ำป่าซาง ตางญาติโยมตี้อยู่ตางดอยหล่อ อยู่ตางสันป่าตอง อยู่ตางออนใต้ ออนก๋าง ออนเหนือ ภูคา บวกก๊าง อยู่ตางสันบ่าเกี๋ยง ป่าเมี่ยง ดอยสะเก็ด ร้องสัก สันทรายหลวง บ้านต้อ ป่าตัน เมืองลัง พระนอนขอนม่วง อยู่ตางข่วงสิงห์ จ๊างเผือก จ๊างม่อย จ๊างกาน พระสิงห์ สุเตพ หายา และก็ตี้อยู่ตางขงเขตของต่างอำเภอ ต่างจังหวัด ต่างประเทศ อยู่ตางอินเทอร์เน็ต และตี้ฮับชมฮับฟังอยู่ตางวีทีวี เคเบิลทีวีของคนเจียงใหม่ทุกๆ ท่านตวย เจ๊าวันนี้มาพบมาปะกั๋น ฟังข่าวสารบ้านเมืองจบลงไปแล้ว เฮาก็พบกลับมาอู้จ๋าพบปะกั๋นในช่วงเวลาของรายการธรรมะเพื่อประชาชน องค์ราชินีนั้นเป็นศรีสง่า ชาวประชาขอเทิดพระแม่ขวัญ พระบารมีควรคู่ขวัญราชัน ข้าพระพุทธเจ้าขออภิวันสดุดี ทรงห่วงใยอาณาประชาราษฎร์ ทรงประพาสเยี่ยมเยือนทุกถิ่นที่ ออกตกเหนือใต้ ทรงรักใคร่ปราณี สร้างสัมพันธ์น้องพี่ของเราสุขสันต์ อา องค์พระราชินีศรีลา หลั่งเมตตา ประทานแด่ชนทุกชั้น จะจนหรือมี ใช่ศักดิ์ศรีต่างกัน ด้วยพระทัยตั้งมั่น เหมือนดังมารดร องค์ราชินี นั้นเป็นศรีแห่งลาภ พระจักริยา งดงามเมื่อสโมสร เป็นขัตติยะ เป็นมิ่งขวัญนิกร ขอถวายพระพร ขอสดุดี สำนวนล้านนา ภาษากำเมือง มีกำว่า ฟั่งล้ำบ่ดีเอา เผาไหม้บ่ดีกิ๋น ฟั่งล้ำบ่ดีเอา เผาไหม้บ่ดีกิ๋น นั่นหมายความว่าสิ่งตี้เฮาทำด้วยความฟั่งฟ้าวรีบร้อน หรือมีตำหนิเนาะ มันบ่ดีจู บ่เป๋นดีเอา เวลาเฮาจะกิ๋นจิ๊นเนี่ย เฮาจะกิ๋น เอามันแก๋วไปหมกกาหยังกาเนี่ย เฮาลองไปกิ๋น ถ้าเฮาฟั่งเนี่ย บ่หมกสักกำอี้เนาะ เอาไฟเผา โอ้โห โอ้ ดังไฟแฮงๆ เอาไปจี่นี่ เอ้า บ่ดีกิ๋น เนี่ย เปิ้นว่าเผาไหม้บ่ดีกิ๋น นะ ของจี่ก็ก้อยๆ จี่ไป เหมือนตี้เปิ้นนั่งกิ๋นหมูกระทะนั่นนะ เนาะ ก้อยๆ จี่ไป อย่าไปฟั่งนี่บ่ตันละนะ จิ๊นมันจะเหนียว ในขณะเดียวกั๋นมันนี่ถ้าฟั่งเอาไปเผา ตังนอกไหม้แต๊ แต่ตังในมันบ่สุก ยิ่งเป๋นแต้ง เป๋นมันสำปะหลังซ้ำฮ้าย ตังเปลือกนอกนี่ไหม้จ๋นบ่แดงปะลึ่งอะ ตังในยังเป๋นยางอยู่เนี่ย เป๋นปิ๊ด กิ๋น เอาไว้กิ๋นแล้วก็เป๋นอันตราย ดังนั้น ฟั่งได้ ฟั่งล้ำบ่ดีเอา เผาไหม้บ่ดีกิ๋น มีนัยยะความหมายว่าเวลาทำอะหยังก็ต๋าม บางสิ่งบางอย่างต้องก๋านรายละเอียด ต้องก๋านงานตี้ประณีตงดงาม ก็จะไปฟั่งจ๋นล้ำไปเนาะ ฟั่งล้ำมันเป๋นดีจูดีเอาสักอย่างอะ ออกบ้านออกจองก็เหมือนเดียวกั๋นอะ ฟั่งล้ำไป ออกไปแผ่ก๋างตาง ลืมเนี่ย เดี๋ยวลืมกุญแจ เดี๋ยวลืมโทรศัพท์ เดี๋ยวลืมกระเป๋า นะ ฟั่งล้ำไป ดังนั้นก๋านทำอะหยังด้วยความรีบร้อน บางทีก็ทำหื้อเสียหาย บางทีก็ทำหื้อเสียประโยชน์ ยิ่งงานตี้เฮาเยียะเฮาทำเนี่ย เฮาจะหันว่า ยิ่งงานตี้ละเอียดนักเต้าใด ก็ต้องใจ๊เวลานักเต้าอั้น เหมือนตี้เปิ้นก่ำลังจะปอยหลวงเนี่ยเนาะ จะไปทำเหมือนเปิ้นแป๋งปราสาทนี่บ่ได้นะ เปิ้นแป๋งปราสาทนี่เปิ้นใจ๊โครงไม้ เป๋นไม้งิ้ว เป๋นลายต้องก็ใจ๊กระดาษ อันนี้เปิ้นทำก็ใจ๊เวลาน้อยๆ เนาะ อย่างต้านครูบาวัดเกาะก๋างกา นะ ต้านหลายๆ ตี้หลายๆ ตางตี้เปิ้นแป๋งปราสาทนี่ เฮาจะหันว่าใจ๊เวลาบ่เกิน 1 เดือนก็เรียบร้อยแล้ว ทุกอย่างนั้นอยู่ในหม่องหมดแล้วนะ ทุกอย่างนั้นรอสำเร็จ ต้องไว้ เก็บไว้ เอาใส่ แต่ถ้าถามว่ารูปทรงปราสาทนั้นจะต้องทำด้วยไม้ ถามว่าจะต้องมีรายละเอียดหยังพ่อง โอ้ อันนี้เรื่องใหญ่นะ อันนี้เรื่องใหญ่แต๊ๆ จะต้องใจ๊สล่าตี้หื้อมีเวลานะ มีเวลาหื้อกับสล่า เหมือนกับตี้ยิ่งงานละเอียดนักเต้าใด ก็จะยิ่งใจ๊ระยะเวลาและใจ๊คนตี้มีฝีมือเนาะ ฟั่งบ่ได้นะ เหมือนตี้กำมันเปิ้นก่ำลังทำปราสาทตี้สำเร็จด้วยไม้จันทน์เนาะ กว่าจะไปตัดไม้ กว่าจะมาทำ ใจ๊เวลาโดยประมาณ 1 ปี๋ กว่าจะเรียบร้อย ตอกหมุดตอกหยังแล้วเนี่ย งานยิ่งละเอียดก็ยิ่งใจ๊เวลาเมิน เมื่องานสำเร็จแล้วก็จะมีก๋านเฉลิมฉลอง เพราะว่าเป๋นก๋านตานไว้ในบวรพระพุทธศาสนา แล้วก็เป๋นก๋านน้อมเกล้าถวายหื้อกับในหลวงรัชกาลตี้ 9 ของเฮาตวย ดังนั้นก็ฟั่งล้ำบ่ดีจูบ่ดีเอาเนาะ เผาไหม้ก็บ่ดีกิ๋น ดังนั้นก็ต้องใจ๋เย็นๆ งานหลายสิ่งหลายอย่างก็ต้องใจ๋เย็นๆ บ่ดีฟ้าวบ่ดีฟั่ง แต่งานบางอย่างก็ต้องรีบก็ต้องฟั่ง อันนั้นก็ผ่อเอาเป๋นอย่างเป๋นอย่างไปเนาะ บ่ใจ้ว่าฟังแล้วไปจ๊าเอาเหียกู้เรื่องกู้ราว นี่ก็เป๋นสำนวนล้านนาภาษากำเมือง นำมาฝากกับป้อออกแม่ออกศรัทธานาบุญเฮาต้านตังหลายในช่วงเวลาเจ๊าๆ ของวันนี้ ฝากเพลงบทนี้ให้คนอยู่หลัง สิ้นเสียงบั้งไฟก้องดัง ช้างร้องบอกน้องและพี่ ไม่เหลืออะไร ร่างมอดไหม้กลายเป็นธุลี ฝากไว้เพียงคุณความดี ที่สร้างไว้เมื่อกายยังคง อยเตือนใจ เวลาไม่เคยคอยใคร บ้างเหลือไว้ไม่กี่ชั่วโมง จงอย่าประมาท อวดฉลาดว่ายั่งยืนยง ปล่อยตัวมัวเมาลุ่มหลง ไม่เห็นลมไม่หลั่งน้ำตา รีบสร้างความดี เมื่อมีชีวิต โปรดอย่าได้คิดไม่มีชาติหน้า เวียนว่ายตายเกิด ผลกรรมชั่วดีนำพา สร้างบุญเอาไว้เถิดนา ชาตินี้ชาติหน้า ให้สุขสันต์ ฝากเพลงบทนี้ก่อนวันสุดท้าย หากจิตหลุดพ้นจากกาย จะหาใครช่วยได้ทัน ฝึกลมหายใจ ใช้สติกำหนดทุกวัน สร้างสมความดีเท่านั้น พบทางสวรรค์แน่นอน รีบสร้างความดี เมื่อมีชีวิต โปรดอย่าได้คิดไม่มีชาติหน้า เวียนว่ายตายเกิด ผลกรรมชั่วดีนำพา สร้างบุญเอาไว้เถิดนา ชาตินี้ชาติหน้า ให้สุขสันต์ ฝากเพลงบทนี้ก่อนวันสุดท้าย หากจิตหลุดพ้นจากกาย จะหาใครช่วยได้ทัน ฝึกลมหายใจ ใช้สติกำหนดทุกวัน สร้างสมความดีเท่านั้น พบทางสวรรค์แน่นอน ความฮักความสามัคคีนั้นบ่สามารถตี้จะไปบอกหื้อใผได้ เฮาบ่สามารถตี้จะไปบังคับขู่เข็ญหื้อมาฮักมาสามัคคีกั๋น ถ้าใจ๊พละก๋ำลัง ใจ๊สิ่งตี้อยู่ภายนอก ก่อหื้อเกิดความสามัคคีได้ บ้านเมืองเฮาจะบ่เป๋นแบบนี้ หลายยุคหลายสมัยตี้ผ่านมา ล้วนแล้วแต่อู้กั๋นเถิงเรื่องของความฮักความสามัคคี นะ ว่าเยียะใดจะสามัคคีกั๋น เยียะใดจะสามัคคีกั๋นเนี่ย อู้กั๋นมาเมิน บ่ว่าจะเป๋นอู้เถิงเรื่องของความฮักความสามัคคี อู้เถิงเรื่องความปรองดอง อู้เถิงเรื่องความสมานฉันท์ บ่สามารถตี้จะทำได้เนาะ 100% ในบ้านในเมือง ก็เพราะหยัง เพราะว่ากำกำนี้เฮาเอาเข้ามาอู้มาจ๋ากั๋น แล้วเฮาก็ไปผ่อคนอื่นว่า เยียะใดเขาจะสามัคคีกับเฮา เยียะใดเขาจะอยู่กับเฮาหื้อได้ แต๊ตี้จริงแล้ว โดยนัยยะของความหมายตี้คนเฒ่าคนแก่ครูบาอาจ๋ารย์ ตี้พระบาทสมเด็จพระเจ้าอยู่หัวในหลวงรัชกาลตี้ 9 ในพระบรมโกศก็ดี ครูบาอาจ๋ารย์พระมหาเถรานุเถระตังหลายก็ดี ตลอดเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ดี พระองค์ต้านทรงแนะนำหื้อเฮาต้านตังหลาย อู้เถิงเรื่องความฮักความสามัคคีนะว่า เอาใส่ไว้ในใจ๋ของเฮา แล้วถามตั๋วเก่าเฮาตึงวันตึงวันว่า เฮาจะอยู่กับคนอื่นอย่างใด ด้วยความฮักความสามัคคี เฮาจะอู้จาใด เฮาจะทำจังใด เฮาจะปฏิบัติจาใด ตี้จะสามารถอยู่ร่วมกับคนอื่นได้ ถ้าเฮาถามตั๋วเก่าแบบนี้ตึงวันตึงวัน บางทีเฮาเป๋นคนอู้แฮงล้ำไปเน่อ บางทีเฮาก็เป๋นคนกึ๊ดเอาผลประโยชน์ตั๋วเก่านักล้ำไป ตี้เฮาอู้ไป ตี้เฮาทำไป เฮาเข้าใจ๋ว่าดีด้วยความเข้าใจ๋ของเฮาเอง แต่ตี้เฮาว่า แล้วนี่หยังเขาบ่เข้าใจ๋เฮา แต่ถ้าเฮากึ๊ดจาอี้แล้วเนี่ย เฮามาผ่อตั๋วเก่าว่า โอ้ ตี้เปิ้นบ่เข้าใจ๋เฮา เพราะเฮาเอาตั๋วเก่าเฮาว่านักล้ำไปลง นะ อะหยังเฮาก็ผ่อในมุมตั๋วเก่าเนี่ย เป๋นผลประโยชน์ของตั๋วเก่า เป๋นจื้อเสียงตั๋วเก่า เป๋นเกียรติยศของตั๋วเก่า ต้องก๋านหื้อเปิ้นยกย่องเชิดชูตั๋วเก่า แต่ในขณะเดียวกั๋นตั๋วเก่าเฮาบ่เกยยกย่องเชิดชูคนอื่น บ่เกยผ่อหันความดีของคนอื่น ผ่อเอาก้าความดีของตั๋วเก่า ผ่อเอาว่าสิ่งตี้ตั๋วเก่าทำนั้นดีเลิศประเสริฐศรี ดีตี้สุดในโลก สิ่งตี้คนอื่นทำนั้นบ่ดี บ่ดี ถ้าอี้ก็สามัคคีกั๋นบ่ได้ มีอย่างเดียวสามัคคีเนาะ ต้องถามครูบายังกวงเนี่ยเนาะ สามัคคีนี่มันเกิดได้ง่าย ถ้าเฮาเริ่มตี้ใจ๋ของเฮา แต่สามัคคีนี่จะเกิดได้ง่าย ถ้าเฮาเริ่มมาออกตี้ปากของเฮานะ สามัคคีติ๊กๆ อะเนาะ เพราะฉะนั้นถ้าสามัคคีนี่ยุ่งยะยุ่งยากหมดเนาะ กายก็ไม่สามัคคี ปากก็บ่สามัคคี ใจ๋ก็บ่สามัคคี คุยกั๋นติ๊กๆ อันนี้อยู่ตวยกั๋นบ่ม่วนบ่งัน อันถ้าเฮามาพิจารณาอย่างนี้ ในช่วงระยะเวลาตี้ผ่านมา พระองค์ท่านจากหมู่เฮาไป ในขณะเดียวกั๋น รอบบ้านรอบเนื้อรอบตั๋วเฮานี้ พระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลาย ผู้มียศถาบรรดาศักดิ์ ผู้มีต๋ำแหน่งในก๋านบริหารก๋านงานคณะสงฆ์ ก็ได้มรณภาพจากหมู่เฮาไป ตั้งแต่หลวงพ่ออดีตเจ้าคณะจังหวัดเจียงใหม่ ตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ หลวงพ่อพระเทพวิสุทธิคุณ วัดกุศลเนาะ หลวงพ่อกุศล คันธวโร มหาเถระ อดีตตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ วัดบุปผาราม หลวงพ่อก็ได้ทำในเรื่องของเศรษฐกิจพอเพียง สานต่อแนวพระราชดำริของพระบาทสมเด็จพระเจ้าอยู่หัว ถ้าว่าไปจะเป๋นพระมหาเถระเกือบจะเป๋นรูปเดียวตี้ใส่ใจ๋เกี่ยวกับเรื่องของเกษตรมาโดยตลอด ก๋านกึ๊ดสร้างห้างแป๋งอันอื่นๆ นั้น หลวงป้อบ่ปอได้เยียะได้ทำเต้าใด ถ้าไปดูประวัติจีวิตและผลงานของหลวงป้อเนี่ย บ่ค่อยมีนะ จะมีหอมณฑปตี้ตั้งอยู่ตี้วัดบุปผารามนะ เป๋นงานชิ้นเด่นตี้สุดอะในวัดบุปผารามของหลวงป้อเนี่ย นอกนั้นก็จะเป๋นเรื่องของก๋านส่งเสริมก๋านศึกษาภาษาบาลี สมัยก่อนนี้ก็วัดบุปผาราม ก็ก๋านศึกษาบาลีนี่ก็ถือว่าเป๋นสำนักใหญ่สำนักนึ่ง หลังจากตี้เสี้ยงวัดสันป่าคอย สมัยตี้หลวงป้อเจ้าคุณพระศรีธรรมนิเทศได้มรณภาพจากไป ก๋านศึกษา ศูนย์กลางก๋านศึกษาก็เคลื่อนเข้ามาอยู่ตี้วัดบุปผาราม แล้วก็มีคนตี้จบเปรียญธรรมสาม สี่ ห้า ตลอดเถิงเปรียญธรรมเก้าประโยคนี่หลายรูปหลายองค์นะ ท่านส่งเสริมเรื่องก๋านศึกษา แล้วก็ส่งเสริมเรื่องเศรษฐกิจพอเพียง ไปตี้ไหนก็จะทำเรื่องเศรษฐกิจพอเพียง แม้กระทั่งเรื่องของก๋านประพฤติปฏิบัติตน ท่านก็กิ๋นพอดีเนาะ กิ๋นพอดี บ่กิ๋นนักกิ๋นล้ำไปเนี่ย ท่านก็ได้จากหมู่เฮาไป ทุกวันนี้มีความสุขหัวใจ ไม่โลภโกรธหลงอะไร มีธรรมวินัยใส่ใจเป็นสุข ไม่โกรธไม่แค้น ไม่เกลียดใครให้ใจเราทุกข์ ปล่อยวางร่าเริงสนุก ปลดเปลื้องทุกข์ด้วยคุณความดี ไม่อิจฉาใครให้ใจหมองเศร้า ร่ำรวยอย่างไรช่างเขา ขอเพียงเราพอเพียงที่มี ใหญ่โตแค่ไหน มากเงินทองกองเท่าคีรี ถ้าหากไร้ซึ่งความดี ไม่มีความหมายอายคนนินทา อาจเป็นบุญหนุนนำตัวเรา ได้ฟังธรรมะตั้งแต่เช้า ขัดเกลาจิตใจ๋เรื่อยมา หลวงป้อเจ้าคุณ พระเทพเกื้อกูลศรัทธา ให้พระมาเทศนา ช่วยตอบปัญหาที่ค้างคาใจ๋ และคงโชคดีที่พระให้พร เชิญร่วมธรรมสัญจร ได้พักผ่อนแดนธรรมร่ำไป สร้างบุญกุศล ถวายทานกันตามปัจจัย อิ่มบุญเพิ่มพูนเราให้ หน้าตาแจ่มใส จิตใจ๋งดงาม และคงโชคดีที่พระให้พร เชิญร่วมธรรมสัญจร ได้พักผ่อนแดนธรรมร่ำไป สร้างบุญกุศล ถวายทานกันตามปัจจัย อิ่มบุญเพิ่มพูนเราให้ หน้าตาแจ่มใส จิตใจ๋งดงาม ในธรรมพระพุทธศาสนา องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสเกี่ยวกับเรื่องของการดำเนินชีวิตว่า ชีวิตนั้นเป๋นเรื่องธรรมดา เกิดแก่เจ็บตายเป๋นของธรรมดา เมื่อเป๋นของธรรมดาแล้ว ชีวิตของคนตี้บ่ธรรมดานั้นก็คือบ่ได้ปล่อยหื้อมันเกิดมาบ่ได้ แก่ไปบ่ได้ เจ็บไปบ่ได้ แล้วก็จากโลกนี้ไปบ่ได้ เมื่อบ่หื้อเป๋นธรรมดาอย่างนี้ เฮาจะเยียะอย่างใด ก็คือต้องทำสิ่งตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสไว้ นั่นก็คือทำประโยชน์ และก็ทำหื้อความสุขเกิดขึ้นในก๋านดำเนินชีวิต อันใดตี้จะเป๋นประโยชน์ก็จ้วยกั๋นกึ๊ด จ้วยกั๋นเยียะ จ้วยกั๋นทำนะ เมื่อจ้วยกั๋นกึ๊ด กั๋นเยียะ กั๋นทำในสิ่งตี้ดีและในสิ่งตี้เป๋นประโยชน์ ก็จะทำหื้อ เมื่อเฮาล้มหายต๋ายจากไป เปิ้นก็จะเล่าเถิงคุณความดีตี้เฮาต้านตังหลายได้ทำ เหมือนกับเฮาเล่าเถิงพระบาทสมเด็จพระเจ้าอยู่หัวเนี่ย เล่าอย่างใดก็ตึงบ่ฮู้จักหมดจักเสี้ยงสักเตื้อ เพราะว่าความดีตี้เปิ้นทำไว้ตลอดพระชนม์ชีพ ตั้งแต่วันตี้เสด็จขึ้นครองราชย์เมื่อ 70 ปี๋ตี้แล้ว มาจ๋นเถิงวันนี้ โครงก๋านตี้กึ๊ดและทำ เอาเฉพาะตี้สำเร็จนี่นะ เอาเฉพาะตี้สำเร็จ และก็เกิดประโยชน์เนี่ย 4,700 กว่าโครงก๋าน ล้วนแล้วแต่เป๋นโครงก๋านตี้จาวบ้านได้ฮับประโยชน์ทั้งหมด จาวบ้านได้ประพฤติปฏิบัติ จาวบ้านได้ฮับผลประโยชน์จากสิ่งตี้พระองค์ต้านทำ อันนี้เป๋นสิ่งตี้เป๋นตั๋วอย่างในก๋านดำเนินชีวิตว่า ก๋านดำเนินชีวิตเป๋นอย่างนี้ ต้านครูบาเจ้าศีลธรรมศรีวิชัย ก็เหมือนเดียวกั๋น ครูบาอาจ๋ารย์ต๋นไหว้ต๋นสา นะ ต๋นตี้มีคุณูปการต่อประเทศชาติ ต่อพระพุทธศาสนา เมื่อมรณกรรมจากไปก็ละสิ่งตี้เป๋นประโยชน์เอาไว้ นะ ละโบสถ์ ละวิหาร ละหนตางขึ้นดอยสุเตพ ละวัดสะหลีศรีโสดา นะ บ่ได้เอาไปตวยสักอันน่ะ จะแป๋งดี แป๋งงาม แป๋งใหญ่โตเปียงใดก็ต๋าม ท้ายตี้สุดแล้วต้านก็ทิ้งสิ่งเหล่านั้นเอาไว้ คนตี้อยู่ตังหลังก็มีหน้าตี้ในก๋านมาสานต่อ มาสืบต่อวัดวาอาราม มาสานต่อสาธารณะ สิ่งตี้เป๋นประโยชน์ ตี้เปิ้นกึ๊ดเปิ้นเยียะเปิ้นทำเอาไว้ ถามว่าสานต่อเยียะใด นั่งเฝ้าบ่ได้ก็งอก ก็บ่มีประโยชน์หยัง ก๋านมาสานต่อนั้นก็คือก๋านตี้ต้องไปผ่อคอย ทำหื้อมันเกิดคุณ ทำหื้อมันเกิดก้า ในสมัยเฮานี่ โอ้ บ่ได้กึ๊ดหยังอะ เนาะ มาอยู่เสวยสุข ก็ต้อง ใจ๊ต๋ามตี้เปิ้นว่าไว้ ใจ๊โบสถ์ ใจ๊วิหาร ใจ๊ศาลา ใจ๊ห้างร้านบริษัทตี้ป้อแม่ละไว้หื้อ บรรพบุรุษ บรรพชนเปิ้นกึ๊ด เปิ้นสร้าง เปิ้นแป๋ง เปิ้นละไว้หื้อ ขีดเรดิโอ ฮะ ฝายหินขีดเรดิโอ ตัวยังว่า ฝายหิน FAI อะ เท่าตี้ไอเดีย FAI เออ HIN HIN เออ ฝายหิน ขีดกลาง ขีดลุ่ม ขีดกลางอะ ลุ่มอะ ขีดกลางแล้ว เรดิโอเลยนะ เออ เรดิโอ ฝายหิน ตัวใหญ่ตัวน้อย ตัวน้อยอะ ฝายหิน เอ๊ะ อันนี้เป๋นอันนี้เลยกะ ไอดีเลยกะ เออ เป๋นไอดีของผมครับ ฝายหิน ความลมไม่เป็นก็เย็นไม่ได้ ยังโลภโกรธหลงต่อไป มหันตภัยในชีวิตคน รู้ว่าหินหนัก ยังแบกไว้แปลกใจพิกล เป็นคนแต่ไม่เห็นตน ต้องวกวนเวียนว่ายอีกนาน มองจิตของตัวก็จะเห็นตน เห็นได้จากการฝึกฝน หลงตัวลืมตนไม่พ้นคนพาล กิเลสตัณหายังคละคลุ้งอยู่ในดวงมาร หลุดพ้นวัฏสงสาร ทางพระนิพพานคงไม่พบเจอ โอ้ อนิจจา กลายเป็นโมฆะบุรุษ ธรรมอันบริสุทธิ์ องค์พระสัมมาเมตตาเสนอ เหมือนไก่เห็นพลอย เพชรเม็ดงามแค่แลชะเง้อ ปล่อยจิตกายใจให้เจอ เสน่ห์กลลวงเคียดข้ามโลกี วางลงให้เป็นก็เย็นเป็นสุข เห็นโลภโกรธหลงคือทุกข์ ทำจิตผ่องใสพ้นภัยทันที พระพุทธองค์ทรงให้ธรรมะส่องทางชีวิต ตามรอยพระบาทวันนี้ รีบสร้างความดี ก่อนวันสิ้นลม ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงจากชุมชนป่าแดง ดำเนินรายการโดยพระครูสังฆบริหารธรรมนูญ จะสาสวยต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป๋นคนวิเศษต้องสร้างเหตุแห่งความดี ขอน้อมปู๋จาพระรัตนตรัย อันเป๋นตี้เปิ้งสูงสุดในจีวิต ขอถวายความเคารพพระมหาเถรานุเถระเจ้าจุ๊ต๋นจุ๊องค์ โดยมีหลวงพ่อเจ้าคณะจังหวัดเจียงใหม่เป๋นต้นเป๋นประธาน หลวงพ่อพระครูโฆษิตปริยัติยาภรณ์ หลวงพ่อเจ้าคณะตำบลสุเทพเขต 1 วัดป่าแดงมหาวิหาร ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ขอเจริญปอนญาติโยมผู้ส่วนธรรมและกัลยาณธรรมทุกผู้ทุกท่านตี้ก่ำลังฮับฟังคลื่นกัลยาณธรรมเว็บไซต์ กัลยาณมิตรเสียงต๋ามสาย ออกกระจายข่าวทุกวัดทุกวาทุกหมู่บ้านตวย เจ๊าวันนี้มาปบปะอู้จ๋ากั๋นในรายก๋านเสียงจากชุมชนป่าแดงและสันทรายหลวง หลังจากตี้ได้ฟังรายก๋านธรรมะสาระบันเทิง ในรายก๋านธรรมะเพื่อประชาชน ของท่านอาจารย์พระครูธีรสุทธพจน์ สวดตุ๊เจ้าหลวงวัดม่อนแสนสุข ผู้อำนวยการสำนักงานวิถีเขต มจร เขตเจียงใหม่ จบลงไปเรียบร้อย พร้อมกับได้ยืนตรงเคารพธงชาติ ฮ้องเพลงชาติไทยด้วยความภาคภูมิใจ๋ เจ๊าวันนี้เริ่มต้นรายก๋านด้วยก๋านนำเอาพุทธศาสนสุภาษิตประจ๋ำวัน ประจ๋ำเจ๊าวันนี้มาฝากกับป้อแม่ปี้น้องได้พิจารณา หลังจากตี้ห่างหายไปสองเจ๊าตวยกั๋น พุทธศาสนสุภาษิตประจ๋ำวันประจ๋ำเจ๊าวันนี้นำเสนอในบทตี้ว่า จาคะมนุโพรหยะ จาคะมนุโพรหยะ แปลว่า พึงเพิ่มพูนความสละ ความสละก็คือก๋านเสียสละ ก๋านเสียสละในตี้นี้ก็หมายเถิงก๋านได้หื้อนะ ก๋านได้แบ่งปั๋น ก๋านได้จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋นนะ ซึ่งอู้กั๋นง่ายๆ ว่าก๋านหื้อนั่นเองนะ หื้อแบบไหนจึงจะได้จื้อว่าเสียสละนะ ก๋านหื้อนั้นก็มีอยู่หกประก๋าน เปิ้นว่านะ หื้อเพื่อทำบุญ ก็หมายความว่าหื้อเพื่อตี้จะได้ทำบุญสุนตาน มีความมุ่งหมายเพื่อตี้จะได้ก๋ำจัดมัจเฉรธรรม คือความตระหนี่ถี่เหนียว อันเป๋นมลทินตี้เกาะกุมลุมเล้าอยู่ในจิตใจ๋ของเฮา ก็ได้แก่ก๋านได้ถวายตานนะ สละเข้าของเงินคำถวายตานแก่พระสงฆ์นะ ผู้เป๋นเนื้อนาบุญ สุวรรณสังฆชาดกเมื่อ 2 วันก่อนนั้นได้เล่ามาเถิงต๋อนตี้นะ พระสังฆ์นะ ได้เฮียนมนต์นะ กับนางยักขินีนะ แล้วก็ได้ฮับก๋านดูแลจากนางยักขินี แต่ว่าพระสังฆ์นั้นต้องก๋านตี้จะไปตวยหาพระนางจันทานะ ซึ่งเป๋นพระมารดาตี้พลัดพรากจากกั๋นนะ แล้วก็ได้ฮับก๋านนะ เลี้ยงดูจากนางยักขินีนะ ผู้เป๋นใหญ่ในเมืองยักษ์ แล้วก็ได้เฮียนมนต์ต่างๆ ได้ของวิเศษมาอันมีรองเท้าแก้ววิเศษนะ มีเกราะนะ หรือว่ามี เปิ้นฮ้องว่า เป๋นเกราะเงาะนะ เป๋นเกราะเงาะป่า แล้วก็มีพระแสงขันวิเศษ รวมไปเถิงได้มนต์วิเศษเป๋นนะ มนต์ตี้สามารถฮ้องสัตว์ตังหลายมาได้นะ สัตว์ตี้เถิงคราวต๋ายก็จะมาหา สัตว์ตี้บ่เถิงคราวต๋ายก็จะบ่มาหา เหล่านี้เป๋นต้น หลังจากตี้นางยักขินีได้ต๋ายลงนะ พระมหาสัตว์เจ้าก็ได้ทำก๋านฌาปนกิจ แล้วหลังจากนั้นพระองค์ก็เสด็จมุ่งไปยังเมืองปาราณสี เมื่อไปเถิงเมืองปาราณสีนะ พระมหาสัตว์เจ้าคือพระสังฆ์นั้นก็ได้นะ ลงนะ ไปนะ ไปในเมืองนะ ก็เข้าไปในเมือง ก็ไปเจอนายคามโพชกะ คามโพชกะก็เหมือนกับป้อหลวงบ้าน นายคามโพชกะเนี่ยเมื่อหันพระมหาสัตว์เจ้ามีรูปเหมือนเงาะป่า จึงถามว่า ไอ้เงาะมาจากไหนนะ พระมหาสัตว์เจ้านั้นซึ่งอยู่ในเกราะร่างของเงาะป่าก็บอกว่ามาจากในป่า มาเพื่อตี้จะเซาะว่าหากิ๋นเซาะอาหาร นะ ไปเลี้ยงจีวิตตั๋วเก่าว่าเต๊อะ นะ หลังจากนั้น นะ นายคามโพชกะก็ฮับเอาพระมหากษัตริย์เจ้า นะ ไปเป๋นคนสวนคนใจ๊ในบ้านนี่ ก็ได้แบ่งปั๋นข้าวป๋าอาหารหื้อ แล้วก็หื้อ นะ ไปเลี้ยงงัว นะ ไปเลี้ยงงัวอยู่ในสวน พระมหากษัตริย์เจ้านั้นก็อยู่ในร่างของเงาะป่า ผู้คนตังหลายหันก็ต่างคนก็ต่างว่า นะ หมิ่นประมาทว่าไอ้คนนี้มันรูปชั่วตั๋วดำ นะ มาเล่นกับลูก นะ มาคลุกกับงัว เหล่านี้เป๋นต้นนี่นะ ก็บ่ได้เป๋นตี้คลางแคลงพระทัยของพระมหากษัตริย์เจ้าเลย แต่ว่าพระองค์ก็ทรงโทมนัสน้อยใจ๋เล็กน้อย นะ ตี้มีคนว่าพระองค์นั้นหน้าต๋าบ่ดี นะ รูปชั่วตั๋วดำว่าเต๊อะ นะ พระมหากษัตริย์เจ้านั้นก็เลี้ยงงัวหื้อกับ นะ นายคามโพชกะผู้ตี้มีพระคุณ พระองค์นั้นก็มีเปื้อนฝูง นะ ซึ่งเป๋นละอ่อนเลี้ยงงัวตวยกั๋นเนี่ย ก็แบ่งข้าวป๋าอาหารกั๋น นะ แล้วก็พระองค์นั้นก็ได้ความฮู้ นะ จากก๋านเล่นครุบ นะ เล่นครุบนี่ก็เล่น อันนี้ต้องฮู้ว่าเล่นอะหยังกั๋นนี่นะ เล่นครุบนี่นะ ในบรรดาละอ่อนเลี้ยงงัวตวยกั๋น ป้อแม่ปี้น้องกุศลธรรมก็เป๋นความสุขในวัยละอ่อนเช่นเดียวกั๋น นะ ในเมืองปาราณสีนั้นมีพระราชา นะ พระราชานั้น นะ มี นะ ประท้องว่ามีพระราชธิดาเจ็ดนาง ซึ่งมีพระรูปโฉมตี้เลิศล้ำกว่านารีทั้งหลาย นี่ พระธิดาองค์แรกนั้นมีพระสวามีไปแล้ว นะ ส่วนในบรรดา นะ พระธิดาหกองค์ นะ ตั้งแต่องค์เก๊าไปเถิงองค์ตี้หกเนี่ย มีพระสวามีเรียบร้อยแล้ว เหลือแต่พระธิดาองค์สุดท้องตี้ยังบ่สามารถจะหาพระสวามีได้ พระเจ้ากรุงปาราณสีนั้นก็ทรงดำริว่า โอ้ บรรดาธิดาของเฮาตังหลายนั้น ก็มี นะ สามีกั๋นหมด มีพระภัสดากั๋นไปหมดแล้ว ก็เหลือแต่คันธาเทวีลูกหล้าของเฮา ตี้ยังบ่ได้ออกเฮือนเตื้อ ยังได้อภิเษกสมรสเตื้อ เพราะฉะนั้นก็เถิงกาละเวลาแล้วตี้จะได้หา นะ สามีหื้อกับลูก จึงได้มีดำริตรัสสั่งหายังเสนาบดี มาปรึกษาหารือว่าเฮาจะทำจาใดดี เพื่อตี้จะหื้อ นะ ธิดาองค์สุดท้องของเฮานั้น ได้มีครอบมีครัว นะ ได้ออกเหย้าออกเฮือน นะ เหมือนกับปี้สาวทั้งหกองค์ไป บรรดาเสนาบดีอำมาตย์ตังหลายตี้เป๋นตี้ปรึกษาของพระราชา ก็ได้กราบทูลปรึกษาหารือว่าควรจะได้เจิญจวน นะ ประชาสัมพันธ์ไปยังหัวเมืองน้อยใหญ่ต่างๆ ว่าใผตี้มีเจ้าชายก็ดี นะ จายหนุ่มลูกเศรษฐีผู้มั่งมีศรีก็ต่างๆ ก็ดี ก็สามารถตี้จะมาคัดเลือก นี่ หื้อเจ้าหญิงเป๋นองค์คัด นะ เป๋นองค์เลือกเอาว่าเปิงพอพระทัยกับเจ้าชายองค์ใด ลูกเศรษฐีคนใด หลังจากตี้เจ้าหญิงเปิงพอพระทัยแล้วก็มีพิธีอภิเษกสมรส พระราชาได้ฟังกำปรึกษาหารือเรียบร้อยแล้ว นะ ก็เลยได้หื้อสั่งไปป่าวประกาศประชาสัมพันธ์ว่าคนไหนตี้มีลูกผู้จายยังบ่ได้แต่งงานเตื้อ เมืองไหนตี้มีเจ้าชายยังบ่ได้อภิเษกสมรสเตื้อ มีลูกเศรษฐีตี้ยังบ่ได้ออกเหย้าออกเฮือนเตื้อ ก็สามารถตี้จะมา นะ เข้า นะ ร่วมในก๋านคัดเลือกเป๋น นะ ลูกเขย นะ เป๋นลูกเขย นะ ของพระเจ้าปาราณสีได้ นะ คราวนี้ก็เลื่องลือไปทั่ว เพราะว่าเจ้าหญิงคันธาเทวี ธิดาในพระเจ้าปาราณสีนั้น นะ เป๋นตี้เลื่องลืออยู่แล้วว่ามีพระสิริโฉมอันงดงาม ปานประหนึ่งนางเทพอัปสรว่าเต๊อะ ป้อแม่ปี้น้องส่วนธรรม อันนั้นใผได้ยินก็ โอ้ อยากจะไปเป๋นลูกเขยพระเจ้าปาราณสี นะ บรรดาหัวเมืองน้อยใหญ่ต่างๆ นะ เจ้าชายต่างๆ ลูกเศรษฐี นะ คนยากดีมีจ๋น นะ ก็หวังตี้จะได้ไปเป๋น นะ ลูกเขย นะ ของพระเจ้าปาราณสี อันนั้น เมื่อเถิงกาลเวลานัดหมาย นะ พระเจ้าปาราณสีก็ได้เชิญ นะ บรรดา นะ เจ้าชายลูกเศรษฐีคนหนุ่มตังหลาย ก็มาหลายร้อยหลายพันคนเนี่ยนะ มาหลายร้อยหลายพันคน มาเพื่อตี้จะหื้อเจ้าหญิงคันธาเทวี พระธิดาองค์สุดท้องของพระเจ้าปาราณสีนั้น นะ ได้คัดเลือก นะ ว่าใผ นะ ตี้สมควรจะได้เป๋นพระภัสดา คือเป๋นสามีของพระนางในอนาคตได้ พระเจ้ากรุงปาราณสี ก็เป๋นประธาน นะ บรรดาบุรุษตังหลายตี้อยู่ในเมืองก็ดี อย่างต่างๆ ก็ดี ก็มากั๋น ป้อแม่ปี้น้องส่วนธรรม นะ ก็มากั๋น มาแล้ว ก็มาดูแล้ว นะ ก็มาดูแล้ว ก็มีลุ้นว่าเต๊อะ นะ มีลุ้นว่าจะได้ นะ จะได้เป๋นหรือไม่นะฮะ เมื่อเจ้าหญิงคันธาเทวี นะ เจ้าหญิงคันธาเทวี นะ ซึ่ง นะ เป๋นธิดาองค์สุดท้องของพระเจ้าปาราณสีเนี่ย นะ ก็จะเป๋นผู้เลือกเพียงผู้เดียว นะ โดยก๋านเสี่ยงทายพวงมาลัยว่าหั้นเต๊อะ ป้อแม่ปี้น้องส่วนธรรม นะ ก็ เอ๊ะ บ่มีใผตี้จะทำหื้อ นะ เกิดความพึงพอใจ๋ได้ นะ ก็วันแล้ววันเล่า วันแล้ววันเล่า ก็บ่มีใผ มีคืนนึ่งเจ้าหญิงในขณะตี้ก่ำลังบรรทมหลับอยู่นั้น ก็ได้ฝัน ฝันไปว่ามีเทพบุตรองค์นึ่งนำเอาผลไม้ติ๊บมาหื้อนาง ผลไม้ติ๊บนั้นมีกลิ่นหอม นะ กลิ่นหอมแค้นๆ นะ บ่เป๋นตี้ปอใจ๋ของคนตังหลาย แต่ว่าเจ้าหญิงได้ใจ๊มีด นะ ผ่า นะ ผลไม้ติ๊บนั้น ปรากฏว่าภายในนั้นประกอบไปด้วยแก้วเจ็ดประก๋าน เจ้าหญิงจึงเอาแก้วนั้นมาประดับก๋าย พอตื่นขึ้น นะ ก็ไปเล่าความฝัน ฝันหื้อคน นะ ได้ฟัง นะ ฝันแล้วก็เป๋นตี้น่าอัศจรรย์ นะ ความฝันนั้นบอกว่าจะเกิดขึ้นกับเจ้าหญิงแน่นอน นี่ ป้อแม่ปี้น้องส่วนธรรมว่า เจ้าหญิงนั้นจะได้ นะ พระสวามีผู้มีสิริโฉมอันงดงาม นี่ ในขณะเจ๊าวันนั้นก่อนตี้จะออกไปเลือก นะ เสี่ยงทาย นะ ในบรรดาชายหนุ่มตังหลาย ในวันต่อมานั้น นะ เจ้าหญิงก็ได้แต่งเนื้อแต่งตั๋วประดับประดาองค์ทรงเครื่องอย่าง นะ สิริโฉมงดงาม นี่ ป้อแม่ปี้น้องส่วนธรรม พระมหาสัตว์เจ้า นะ ซึ่งเป๋นเจ้าเงาะเนี่ย ในร่างของเจ้าเงาะเนี่ย ก็ได้ข่าวว่าเจ้าหญิงคันธานั้นมีพระรูปโฉมตี้งดงาม และในขณะนี้ก็จะมีก๋านเสี่ยงทาย นะ มีก๋านเสี่ยงทาย นะ เพื่อตี้จะหาพระสวามี นะ พระมหาสัตว์เจ้าก็อยากจะได้ยนต์พระรูปโฉมของเจ้าหญิงคันธาเทวี ก็เลยได้เข้าไปปะปนอยู่ในกลุ่ม นะ ของบรรดาจายหนุ่มตังหลายตี้มา ณ พระลานหลวง นะ เรื่องราวจะเป๋นจาใด ก๋านเสี่ยงทายในครั้งนี้ของเจ้าหญิงคันธาเทวี ธิดาสุดท้องของพระเจ้าปาราณสี จะได้ใผเป๋นพระภัสดา เรื่องราวของพระมหาสัตว์เจ้า ซึ่งเป๋นพระธิดาองค์สุดท้ายในบรรดา นะ เจ็ดธิดา นะ เจ็ดธิดา นะ บรรดาปี้สาว มาจ๋นเถิงองค์ตี้หกนั้นก็มี นะ เหย้ามีเรือน นะ มีพระราชสามี นะ กั๋นหมด ยกเว้นเจ้าหญิงคันธาตี้ยังบ่มีพระราชสามี หลังจากตี้พระเจ้าปาราณสีผู้เป๋นพระราชบิดา นะ ได้มีรับสั่งหื้อ นะ ป่าวประกาศไปยังหัวเมืองน้อยใหญ่ว่า นะ เจ้าชายก็ดี จายหนุ่มลูกเศรษฐี จายหนุ่มคนใดก็ดีตี้ นะ อยากจะมาเป๋น นะ ลูกเขย นะ ก็คือมาเป๋นพระภัสดาของพระเจ้าหญิงคันธาราชเทวี นะ พระธิดาของพระองค์นั้น ก็สามารถตี้จะมาร่วมกั๋นในก๋านตี้จะหื้อเจ้าหญิงได้เสี่ยงทาย นะ หลังจากตี้บรรดาข่าวสารต่างๆ ได้แพร่ขยายไป ผ่านก๋านประชาสัมพันธ์ไป บรรดาเจ้าชายหัวเมืองน้อยใหญ่ต่างๆ ก็ปากั๋นมายังเมืองปาราณสี รวมไปเถิงจายหนุ่มนะ หน้าต๋าจะแหลมแจ่มจ้อยกั๋น และในนั้นก็รวมไปเถิงพระโพธิสัตว์เจ้าของเฮาก็คือนะ พระสังฆกุมารนะ ซึ่งก็อยู่ในรูปร่างของเงาะป่า นี่ อยู่ในรูปร่างของเงาะป่า เมื่อเถิงเวลานะ พระเจ้ากรุงปาราณสีก็ได้ออกมาพร้อมกับบรรดามเหสี แล้วก็พระราชธิดา แล้วก็พร้อมด้วยลูกเขยนะ ลูกเขยก็มาตวยกั๋น ลูกเขยหกคนนะ เมื่อเถิงเวลาแล้ว พระเจ้าปาราณสีก็ได้ประกาศว่า ลูกสาวของเฮาคือเจ้าหญิงคันธานั้นจะเสี่ยงทายพวงมาลัย ถ้าเกิดว่าเจ้าหญิงนะพึงพอใจ๋นะ หรือว่านะปรารถนาจะเป๋นพระชายาของเจ้าชายเมืองใด หรือว่าเป๋นภริยาของคนคนใด ก็จะโยนพวงมาลัยเสี่ยงทายลงไป พวงมาลัยไปก้องในนะมือของใผนั้น คนนั้นก็จะได้เป๋นภัสดา และเจ้าหญิงก็จะได้เป๋นพระชายา เจ้าหญิงคันธาเทวีนะก็ออกมาประทับตี้อันสมควร พระมหาสัตว์เจ้าตี้อยู่ในรูปของเงาะป่านี่ก็เข้ามาเช่นเดียวกั๋น ป้อแม่ปี้น้องหุ้นส่วนธรรม เมื่อเถิงเวลา เจ้าหญิงคันธาราชเทวีก็ทำก๋านสัจจะอธิษฐานต่อหน้าพระที่นั่ง ต่อหน้าคนตังหลาย มีใจ๋ความว่า ข้าแต่ทวยเทพเทวดาผู้เจริญ ต้านตังหลายคือคนธรรพ์ก็ดี เป๋นนาคเป๋นครุฑก็ดีนะ ท้าวสักกะเทวราชก็ดี ท้าวมหาพรหมก็ดี เทวดาตี้ฮักษาแผ่นดิน ฮักษาพระนครก็ดี จงมาพร้อมกั๋นสดับรับฟังยังสัจจะกิริยาวาจาของข้าพเจ้า ว่าข้าพเจ้านั้นจักเสี่ยงทายด้วยพวงมาลัยนี้ ถ้าหากว่าบุรุษคนใดได้อยู่ร่วมกับข้าพเจ้าในจาติปางก่อนแล้วไซร้ คือเป๋นบุพเพสันนิวาส ปุพเพกตปุญญตากั๋นเนี่ย ขอหื้อพวงมาลาพวงนี้ลอยไปสวมมือของบุรุษคนนั้นเต๊อะ หลังจากตี้เจ้าหญิงคันธานะ ราชธิดาในพระเจ้าปาราณสีได้ทำก๋านสัจจะอธิษฐานแล้ว ก็ได้ยกพวงมาลาขึ้นทูลเศียรนะ ก็ขึ้นบดเหนือหัว แล้วก็โยนไปในอากาศ พวงมาลานั้นก็ลอยไปประทักษิณรอบปราสาทสามรอบ แล้วก็ลอยลงมาจากอากาศไปสวมในข้อพระหัตถ์ของพระมหาสัตว์เจ้า คนตังหลายนะ หลายหมื่นคนเนี่ย หันพวงมาลาลอยไปสวมพระหัตถ์ของพระมหาสัตว์เจ้า ซึ่งนะอยู่ในรูปของเงาะป่า ก็ปากั๋นเข้าไปยื้อแย่งพวงมาลานั้น ก็บ่สามารถตี้จะยื้อแย่งได้นะ ยื้อแย่งได้นะ แล้วก็ปากั๋นต่อว่าต่อขานเจ้าหญิงคันธา ว่าพวงมาลานี้ตี้พระนางโยนลงมานั้นนะ ไปสวมเจ้าเงาะป่าเสียแล้วในจาติปางก่อน เจ้าหญิงอาศัยกรรมตี้เธอทำไว้ จึงได้มาซึ่งสามีอันมีรูปร่างน่าเกลียดน่ากลัวเนี่ย พระราชาคือพระเจ้ากรุงปาราณสีได้ทอดพระเนตรหันพวงมาลาตี้สวมพระหัตถ์ของพระโพธิสัตว์เจ้าแล้วก็ตรัสว่า ต๋ามบุญต๋ามกรรมของลูกเฮาตี้ทำไว้แต่จาติปางก่อน พระองค์จึงตระเตรียม สั่งหื้อตระเตรียมพิธีสรงน้ำราชาภิเษก เป๋นแบบเบ้าตี้เกยประพฤติปฏิบัติมา บังคับหื้อพระมหาสัตว์เจ้าได้สรงน้ำราชาภิเษก พระมหาสัตว์เจ้าคือพระสังฆ์นั้น ก็ทรงพระดำริกึ๊ดในใจ๋ว่า ถ้าเฮาลงสรงน้ำราชาภิเษก คนตังหลายก็จะหันร่างก๋ายของเฮาเป๋นสีทอง ก็จะฮู้ว่าเฮานั้นบ่ใจ้เป๋นเงาะ นะ เป๋นเงาะป่า เพราะนั้นเฮาบ่ลงดีกว่า พระราชาก็อ้อนวอนเต้าใดก็บ่ลง พระราชาก็ทรงกริ้วนะ จึงไล่นะ พระสังฆ์ พระมหาสัตว์เจ้าพร้อมด้วยเจ้าหญิงคันธานั้น ออกจากเมือง นี่ ออกจากเมืองเลย หื้อเยียะหยังก็บ่เยียะ นะ พระมหาสัตว์เจ้าและเจ้าหญิงคันธา ผู้เป๋นมเหสี นะ จึงปากั๋นออกจากเมือง นะ เปิ้นบอกว่า ไปอยู่ตวยกั๋นสองคนเหมือนมนุษย์ผู้อนาถาหาตี้เปิ้งบ่ได้ นะ ในบรรดาพระภัสดาของ นะ ปี้สาวตึงหกคนก็ปากั๋นติเตียนเล่าขวัญ ว่าเน่อป้อแม่ปี้น้องว่า ไอ้คนนี้รูปร่างมันน่าเกลียดน่ากลัว เป๋นคนปาชั่วช้าลามก บ่เป๋นตี้ฮักตี้ชอบใจ๋ของคน ฝ่ายปอคนก็มาครหานินทา เหล่านี้เป๋นต้นนี่นะ ป้อแม่ปี้น้องศรัทธา ลูกเขยตึงหก นะ ตึงหกองค์ก็ปากั๋นไปเฝ้าพระราชา บอกว่าถ้าเป๋นเช่นนี้ นะ บ้านเมือง หัวเมืองน้อยใหญ่ก็จะติเตื๋อนบ้านเมืองเฮาว่า นะ ไอ้คนตี้มาเป๋นลูกเขยสุดท้องเนี่ย เป๋นคนกาละกั๋นนี้ นะ เพราะนั้นพระเจ้าปาราณสีได้ฟังเขยตึงหก ก็กึ๊ดว่า เอ๊ะ จะทำจาใดกับไอ้ นะ ลูกเขยคนหล้านี่ดี นะ ลูกเขยตึงหกก็เลยได้หื้อคำแนะนำว่า ข้าแด่ นะ สมเด็จป้อ ขอพระองค์นั้นขับไล่สองผัวเมียเนี่ยไปอยู่ไก๋ๆ แล้วก็ นะ บ่ต้องหื้อใผไปจ้วยเหลือ นะ หื้อเขาได้อยู่ตี้นั้นด้วยความทุกขเวทนาเต๊อะ พระมหาสัตว์เจ้านั้นก็สงสาร นะ เจ้าหญิงคันธาเทวี เนื่องจากว่าเป๋นมเหสี เป๋นเจ้าหญิงอยู่ในเมือง นะ บ่เกยตุ๊กข์ยากลำบาก นะ บ่ฮู้จะทำจาใดก็เอ็นดู นะ ว่าเจ้าหญิงนั้นอาจจะเสวยทุกขเวทนา เพราะอาศัยกุศลกรรมตี้ทำไว้ หาคนตี้ นะ ได้มาจ้วยเหลือไม่ พระมหาสัตว์เจ้าจึงตรัสปลอบ นะ ผู้เป๋นมเหสีว่า น้องหญิง ปี้นี้บ่ใจ้คนชั่วคนช้าลามก ปี้นี้สมบูรณ์ด้วยบุญญาธิการ นี่ ป้อแม่ปี้น้องหุ้นส่วนธรรมตังหลาย แต่ตี้จริงแล้วคนเฮาเนี่ย จะดูภายนอกนี่มันก็ดูบ่ได้เนาะ นะ อันดูภายนอกอย่างเดียวบ่ได้ ต้องดูภายในตวย พระมหาสัตว์เจ้าก็ปลอบเจ้าหญิง นะ ปลอบเจ้าหญิงว่า นะ ตั๋วพระองค์นั้นแต๊ตี้จริงแล้ว นะ ก็เป๋นคนตี้ นะ บ่ใจ้ว่าสิ้นไม้ไส้ระกำ เป๋นคนตี้บ่ใจ้ลูกชั่วตั๋วดำต่างๆ เจ้าหญิงคันธาเทวีพร้อมด้วยพระมหาสัตว์เจ้าก็ปากั๋นออกไปอยู่นอกเมือง ไปอยู่ในกระท่อม นะ ในชายป่านอกเมือง อันเต๊อะ ป้อแม่ปี้น้องส่วนธรรมบรรดาเขยตังหลาย นะ เขยหกคนนั้น ก็ว่า เอ๊ะ ถ้าว่าราชาทำไมบ่กำจัด นะ ป้อตาทำไมบ่กำจัด ลูกเขยคนหล้าไปเหีย ก็ยังป่อยไป เอาไล่ออกไปนอกเมืองเต้าอั้น จึงปากั๋นกึ๊ดอุบายในก๋านตี้จะกำจัดพระสังฆ์ นะ พระมหาสัตว์เจ้า นะ ก็เลยไปสุมหัว เนี่ย เปิ้นว่านะ สุมหัวในตางตี้บ่ดี จะหาอุบายในก๋านตี้จะหื้อพระมหาสัตว์เจ้านั้นออกจากเมืองไปเลย นะ ก็เลยปรึกษาหารือกั๋นเรียบร้อย ก็ไปเฝ้าผู้เป๋นป้อตา กราบทูลว่า ข้าแต่สมมติเทวราช พระองค์ทรงทำพวกข้าพระบาทเหมือนจะบ่ปราณีเช่นนั้น เจ้าเงาะป่าก็จะป๊นกำครหา พระราชาฟังแล้วก็ โอ้ นะ แต๊เลยนะ จะทำจาใดดี นะ อันนั้นก็เลยบอกว่า เนี่ย ต๋อนนี้เฮามีวิธีในก๋านตี้จะทำหื้อเจ้าเงาะป่านั้นหนีจากเมืองของเฮาไป บ่ต้องปิ๊กมาแถมละ วิธีก๋านนั้นเป๋นเช่นไร ป้อแม่ปี้น้องส่วนธรรม ต้องมาฟังในวันตี้ 18 นะ ในวันพรุ่งนี้อาตมาภาพต้องขออนุญาต 1 วัน เนื่องจากมีศาสนกิจตี้ต้องเดินตางไปปฏิบัติตั้งแต่เจ๊า วันตี้ 18 ค่อยมาฟังว่า อุบายหรือว่าเล่ห์กลของลูกเขยตังหกตี้จะกำจัดลูกเขยหล้านั้นเป๋นเช่นไร ก็ติดต๋ามต๋อนต่อไป วันนี้เวลาเสี้ยงแล้ว นำรายก๋านจากป้อแม่ปี้น้องไปก่อน ขอความสุขสวัสดี จงบังเกิดมีแด่ทุกท่าน ขอเจริญพร